లాస్ట్ టైం కూడా ఉన్నారు కదా. అన్నా మసాలా దోశ మళ్ళీ మాకు వాట్సాప్లో నెంబర్ తీసుకోండి. డబ్బెట్లు ఉంటాయని చెప్పి హాయ్, నీ పేరేం పేరన్నా? రమేష్. ఎప్పటి నుంచి చేస్తున్నావు ఇక్కడ? హర్యానా. ఏ పేరన్నా నీ పేరు? రమేష్. ఓకే, ఎప్పటి నుంచి చేస్తున్నాను ఇక్కడ? 10 years నుంచి ఇక్కడ చేస్తున్నావు. ఇంతమంది వేరే దగ్గర వేసినావా ఏమన్నా? వేరే వరకు చేసినా. వేరే వరకు చేసినావా? ఏ వరకు చేసినావు? ఇంతమంది ఏం వర్క్ చేసినావు అన్న? ముందు స్వీట్ షాప్లో చేసిన, పెయింటింగ్ పని చేసిన, చాలా చేసిన. ఓకే, ఇక 10 years బ్యాక్ బాగా వచ్చింది, ఇట్లా వెళ్దాం అనుకుంటున్నా. వస్తా అంటే ఇక వచ్చేసింది. ఓకే, మీ బావనేనా? మా బావ. ఓకే, ఇక్కడ ఎన్ని సంవత్సరాలు చేస్తున్నావు? 10 years నుంచి ఇక్కడ చేస్తున్నావు.
హాయ్ సార్. సార్ ఎప్పుడు వస్తుంటారు ఇక్కడికి? ఎప్పటి నుంచి వస్తున్నారు దాదాపు? 6 months. తొందరగా వచ్చేది కానీ ఈ మధ్యన రెగ్యులర్గా వస్తుంది. ఓకే, బాగుంటుందా టిఫిన్? బాగుంటుంది. చట్నీ క్వాలిటీ అన్నీ బాగుంటాయా? ఓకే, ఏం తీసుకుంటారు మీరు ఎక్కువ? ఏది మీ ఫేవరెట్? పెసరట్టు తింటాం. పెసరట్టు. ఓకే, థ్యాంక్ యూ. చెప్పండి భయ్యా. 70. సార్ పెసరట్టు ఆకుది. Sorry.